Hello，大家好，今晡日自家又見面吼，山口洋威風。啊，今晡日啊，𠊎就脫條令仔分大家聽吼。啊，首先吼，哪位會有講到毋好，哪位會有講錯，乜請大家多多原諒囉吼。啊，聽真真，𠊎這條令仔咧。啊，封面廠啊，封面廠啊，該肚一隻觀音娘啊，該係麼个？開佢，開佢，賣啥開袋？封面廠，封面廠，該肚一隻觀音娘啊！啊，開到吂？還吂開到啊？啊，係，開到三个點點，敢吂開到啥？開佢吼。啊，今下𠊎都講你聽啊，這个意思啊，這封面廠，封面廠啊，該肚一隻觀音娘啊，這个意思啊，這，該這，就係春啊，春啊，這，telur，春啊。山口洋威風。